แกงหน่อไม้ถ้วยใหญ่ๆ กินข้าวบ่ายมื้อนี้นะ หน้าบ้านได้ทุกคนมื้อนี้นะ ป๊าดโธ่ มาเด้อทุกคน มากินข้าวอยู่หน้าบ้าน โอ้ ตัดหน้ามาขายเบิ่ง ไม่อุ่นแล้วก็อยากได้ต่อ แกงหน่อไม้แซ่บแซ่บทุกคน กินหลายคนมื้อนี้ อาหารการกินก็คือแกงหน่อไม้ ผัดเห็ด ไข่พะโล้เนาะ จ้านางงามขนาดนั้น ขนาดไปสิละกินอิ่ม เออ ถือว่าสุดใจนะเนาะ กินแบบนี้นะ เออ สุดใจแล้วนั่งโลด ขอน้ำมือตีนะ นั่งไปนั่งมาก็ได้ ไปได้แสง คัก เออ สมเมื่อยบ่ เพิ่นเมื่อยแฮงนะ จนบ่เว้า เอามาละ แสงก็มีสมออยู่ ก็ให้เพิ่นขึ้นลงห้วย ลงห้วยคือสวรรค์ กินแกงหน่อไม้เนาะ แล้วสิพามาเบิ่งอันเฮือนสาวรรณ ตั้งแต่เพิ่นเทพื้นนะ ยังบ่ได้รีวิวอยู่ได้นี่ อันนี้ประตูบ้าน พร้อมแล้ว เป็นไม้อัด เออ ขอแกะหน่อยนะ อ๋อ สีเดียวกันหมดเลย น่ะ เห็นไหม มันก็จะเป็นรีดเป็นลาย ถาม เจ้าสิมานอนนำมันชาวบ้านบ่ บ่มา อันนี้ห้องพ่อห้องแม่เพิ่นทุกคน อันนี้วงกบ เป็นวงกบ เป็นอัน เอิ้นเป็นหยัง บอกบ่ถืก เป็นยาง เออ อันนี้เป็นพลาสติกห้องน้ำเพิ่น เป็นวงกบสามวงเนาะ ก็ถือว่าเย็นนะทุกคน เฮือนเพิ่นนะ มันหลังสูงอยู่นะ แบบว่าหลังมันสูงมันก็เย็นเด้ทุกคน มันก็บ่ถึงขนาดว่าร้อนเอา มันก็ปลอดโปร่ง ครัวเพิ่น เพิ่นสิเฮ็ดตู้ซิงค์ ตั้งแต่เพิ่นเทพื้นเนี่ย รู้สึกว่าเฮาก็บ่ทันได้ถ่ายจักเทื่อเนาะทุกคน ตัวนี้เทกันปงกันเปื้อนแล้วเรียบร้อย ห้องนอนมินิมอล ห้องน้ำเพิ่นยังมีน้ำขังอยู่ พอดีนะทุกคน ห้องน้ำเพิ่นน่ะบ่ใหญ่ แบบว่า เข้าไปปุ๊บแล้วก็มีชักโครก แล้วก็มีบ่อนอาบน้ำเลย ไม่เล็กไม่ใหญ่ เป็นได้ เจ้าไปหาหมอ ฮะ เจ้าไปหาหมอเป็นอะไร บ่ได้เป็นหยัง บ่ได้เป็นหยัง หยังก็ดีเบิด อิหยังก็ดีเบิด โอ้ ก็ดีแต่ว่า ดีเบิดเพิ่นว่า แต่บัดนบ่อนโมงเขาเงินกี่เลยนะ เขาว่าเงินกี่ ไป เดี๋ยวให้เพิ่นกินข้าวก่อนเนาะทุกคน จังสิย่างไปเบิ่งทางนั้นบ้านอำมาลา ทางเฮือนสาวลอย มันว่ามัน 20 บาท เบิ่งเฮือนสาววันแล้วก็เป็นตาได้ขึ้นแล้วเด้อทุกคน สิย่างไปเบิ่งอันเฮือนอมรินทร์ทีวีก่อน อันนี้ป่าอ้อยสาววัน เพิ่นไถแล้วทุกคน โอ้ แต่ว่าฝนบ่ตกเนาะ ถ้าฝนตกลงมาในห้วย ดอกกระจงกระเจียวเพิ่นนี่ก็น่าสิเริ่มออกแล้ว ป ลูกแล้ว พัดว่าบ่มีฝน แต่ว่ามื้อนี้ก็ครึ้มมาอยู่เด้อทุกคน ปู๊ ปู๊ย กดกล้องนะ กดไปกดมาอยู่ อำมาลาจะได้เทพื้นแล้ว โอ้ ทีมสร้างเฮ็ดเฮือนอันสาวลอย กำลังปู กำลังเซาะกบแอ่นแอ่นอยู่ มันดังแย่งๆ หน่อยจักหน่อย โอ้ หลังบักใหญ่เด้อ ประเทศเลย บ่ได้หลังน้อยปานใดได้นี่ได้ อำมาลา มะอึเธอจะตายแล้วนี่ เธอไม่รดน้ำมันหรอ เธอบ่รดน้ำมันหรอ มันจะตายแล้วนะ งามดิ เพราะสิได้กินหมากมันแล้วนี่นะ เจ้าต้องเด็ดแม่อำมาลา ป๊าด เจ้าต้องเด็ดยอดมันให้มันแตก เห็นอยู่ เด็ดยอดให้มันแตก กิ่งหลายๆ โอ้โห ดอกไม้ดอกตอกนางก็จะแม่นว่าดอกใหญ่เพะเลอพะล่า ผู้ คุณจะไปทำอะไร คุณจะไปทำปุ๋ยหมักอีกแล้วเหรอ หัวอาหารมา อันนั้นมันเน่าเว้ยเอ้ย อิหยัง ป่าฉันมันบ่กิน มันเน่าแล้วมันบ่กิน จิ้ว ไผสิอยากกินของเน่ามันวะ นางไปปากซ่องมาทุกคน อันไปซื้อหัวอาหาร สวัสดีเนี่ย แล้วมื้ออื่นน่ะสิมีงานบ่ แม่นจ้า เรียนเชิญนะจ้า โอ้ ขอเรียนเชิญ ใส่บ่เอื้อมาเฮ็ดอันยำสลัดพี่น้องคิดอยากดิ จ้า เจ้าได้หยังแน่ล่ะ ผักก็ได้ผักเอาละ เออ ผักสลัดนั่น บ่อันนั้นดอก แต่ว่า สลัดมะเขือเทศ หมากแตง หมากแตง แล้วก็หัว หัวหยัง หัวหยัง แครอท แครอท เออ แล้วก็ ไก่ เจียว หัวหอมเจียว หอมเจียว แล้วก็ จ้ะ มายองเนส ถั่วลิสง เออ มายองเนส โอเค ก็คือครบ กับไข่ จ้ะ ครบ มะนาว ครบ ครบค่ะ ครบนะ จ้ะ เออ ครบ มื้อนี้ก็สิมีนี่แหละ แล้วก็กับปลาเผา เออ แล้วก็ใส่นางขาวมาเฮ็ดน้ำยา น้ำยา อันยำปลา ปลาช่อน ชื่อปลาช่อนจะบอกยังไงนะ 3 โล แล้วมื้ออื่นนั่นผู้บ่าวทางใดได้มา ผู้บ่าวไทยใต้บ่ บ่าว บ่าวสุกมาบ่ บ่าวสุกมาบ่มื้ออื่น บ่าวสุกกับนางหิ นางตีบ อ๋อ สาวตีบเขามาจากบ้านอาริตาเด้ ซุเพิ่นขึ้น เออ ซุเพิ่นขึ้นไปเล่นแล้วก็ซุเพิ่นสิลงมาแวะเลย แม่น โอเค มื้ออื่นก็สิได้พ้อบ่าวสุกอีกแล้วนะทุกคน แต่ว่าบ่ฮู้ว่าเพิ่นสิมาตอนใด ให้เพิ่นมานอนอยู่นี่บ่ โอ้ย บ้านแล้วไวๆ ฮ้อน แขกจะได้มานอนพักนอนเซา ขนาดบ่มีบ้านได้เนี่ย เออ ขนาดยามถ้ามีการมีงานจุกจิกเกี่ยวกับหมู่ก็ชวนกันมานี่ เบิ่งในขนาดนางอันเป็นเจ้าของที่ก็เขาแขกหมู่พวกก็ยังอยากมานี่ แม่นแล้ว เฮ้ย เจ้าก็มีเฮือนเป็นของเจ้าของแล้ว ไผก็อยากมาพี้แล้วเฮ้ย ยังบ่มีเฮือน ยังบ่ เฮ้ย เป็นหม่องอยู่อยู่ นางก็สิให้ไปเลื่อนเลยมาต่อ อ๋อ มาสานต่อเลย เพราะว่าสร้างนี่บ่ว่าง พวกเขาใช้เวลาเพื่อสิแล้วนี่ แม่น เว้ากับเขาแล้ว นางเว้ากับเขาแล้ว แล้วว่าให้ซุมข่อย ให้เขาเจ้ามาสานต่อก็ได้ หาสร้างหม่องใดหม่องหนึ่งก็ได้ และบาดมาตบแต่งแล้วให้ซุมข่อยก็ได้ แล้วก็เว้า เว้าแล้ว ตอนแรกก็ว่าใช่ แต่เขาเจ้าแล้วมาเฮ็ดจนแล้วเด้ บาดนี้เขาเจ้าก็ยังงานก็เพื่อสิแล้วนี่ ต้องแอ้ม เพราะว่า ต้องปู ต้อง ทั้งแอ้ม ทั้งปู ทั้งทาสี เฮ็ดห้องนอน โอ้ ห้องน้ำยังอีกหลาย ยังหลายเติบเด้อนั่นเด้อ พร้อมขึ้นอยู่เลย เฮ็ดจนแล้ว เหรอ มันแม่นต้องซ่า มันก็สิใช้เวลาเนี่ย เป็นเดือน บางครั้งก็อยากเท ทั้งอยากเท เป็นเดือน ทั้งอยากก่อ ทั้งอยาก เป็นเดือน สร้าง เป็นเดือน เป็นเดือน จะอีหยังจะมาเฮ็ดนายามพ้น เอ้ย มาเฮ็ดเฮือนยามพ้น อัน เฮ้ย ที่เรื่องของเขาเจ้านี่ อันเขาเจ้าบ่ได้เฮ็ดนา เขาเฮ็ดนาหว่าน แล้วเขาเจ้าเฮ็ดได้ตลอด เขาว่าจ้างเขาโลด จ้า เออ ก็เฮ็ดได้ บัดเบิ่งนางผัดมีเงินตลอดหั่นเด้ นางก็เฮ็ดยามใดก็ได้หั่นนะ เออ เนาะเซ่ ว้าวไปเด้อเอ้ย ก็จะสวยและรวยมากเนาะ เออ ก็ดีใจกับนางอยู่ทุกคน เพราะว่านางสิได้เทพื้นแล้วก็ได้ติดได้สาบเนาะ แล้วก็อันต่อเลยบ่ เจ้ากระโดดอยู่ที่เนาะ ว้าย เจ้าพุ้นละสิได้ขึ้นก่อนหมู่ เออ ก็ยังว่าเถียงกันอยู่กับวันมื้อน่ะ วัน ตกลงนะ อันของเธอนั่นสิได้ขึ้นก่อนของฉัน บ่ว่าของเจ้าสิได้ขึ้น โอ้ย อย่าเถียงกันนำ แต่ว่าอำมาลาผู้สิได้ขึ้นก่อนหมู่ว่าซั่น เออ เพราะว่าห้องนางก็มีแต่เทพื้น อันติดขึ้นไปนี่ทุกคน ก็คือสาบแล้วก็ใส่กระจกแม่นบ่ ใส่กระจก ก็บ่เบิดหลายดอก เฮาว่านะ สิอยู่ เคยเว้าจากช่องไหนเนี่ย เขาเจ้าถามเขาเจ้าคร่าวๆ เขาเจ้า บ่ อันอุปกรณ์เฮาไปซื้อเอง แม่น ถ้าท่านให้เขาเจ้าไล่ตะกี้นี่ ก่อแล้วก็เทน่ะ 300,000 ป๊าด แรงไปไหม ก่อ ติดสาบ มาไล่เบิ่งแล้ว บ่าวแป๊บอ่ะ แสนปลาย พอบ่าวแป๊บเราก็เฮ็ดตลอดเด้ แล้วเขาก็เลยอ่านออก จักแล้วอุปกรณ์มันก็อันนั้นก็แม่นอยู่ มีแต่เฮ็ดเฮือนน่ะ เอาจั่งซี้ เฮาสั่งแล้วจ้าง เออ เฮาสั่งแล้วจ้างแฮงเขา เออ อันนี้ก็ตามบ่าวแป๊บที่เคยเฮ็ดมา มันก็ โอเคอยู่ ก็งามอยู่ แต่ว่าพื้นว่าบ่เบิดดอก 300,000 บ่เบิด สิอยู่ในประมาณแสนปลาย คืออันแป๊บว่า เพราะว่าอุปกรณ์มันแพงขึ้นเนาะ ปูนก็แพงขึ้น เหล็กอิหยังก็แพงขึ้น มันก็สิอยู่ในประมาณแสนปลาย ของเฮาน่ะเด้ เฮาเบิดเท่าใด เฮาเบิด 80,000 ค่าของบ่ ทั้งค่าสร้างทั้งค่าของ ของเฮามันหลังน้อยกว่าของเจ้าเด้ ว้า อ้าว โตตาได้เบิ่ง ของเจ้ามันจักต้น หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 12 ฉันสิเกิดออกมาทางหลังนะ ทางหลังฉันเฮ็ดห้องโถง ฉันให้อยากเฮ็ดตรงนี้ให้มันแล้วก่อน ก็คือเสื้อก่อมาเป็นห้องโถงกับห้องครัวด้านหลังนี่ เทิบลงมาผิดบ่ แม่น และทางเข้า ที่ทางเข้ามานะฮะ มันต่อโถงมาเลย เออ แล้วก็เฮ็ดเป็นพักมาทางนี้ แล้วก็เฮ็ดเป็นครัวโล่งๆ ฉันอยากเฮ็ดครัวโล่งๆ เลย เออ ใช่ไหม ก็โอเคนะ เขาเจ้าอันเทิบออกมาอีก นะ เฮ็ดเทิบข้างๆ หรือว่าข้าง บ่ บ่ มันเสียทรง แม่น แม่น มีแต่เจ้าออกข้างหลัง ฟาดยาวโลดนะ เอา 4 เมตรหรือ 5 เมตรโลดบัดนี้ ประมาณนั้นแหละ มันจั่งเฮ็ดเอิงเติงอยู่ เจ้าอยากเอารถเอาหยังเข้าไปจอดก็ได้ แต่ว่าประตูเนี่ย เอาประตูเอาใหญ่เด้อ ประตูหลังนี่ เพราะว่าสมมุติว่า เจ้าจะเอารถจักรเข้าไปจอดในเฮือนก็คือ มันประตูใหญ่มันเข้าได้เด้ เอาแบบเมตรพุ้นประตูนั้น เพราะว่าปกติมันจะมีแต่ 80 90 เนาะ อันนี้เอาเมตร จ้า เว้าไปวางแผนดีๆ อ้าว เฮ้ย เออ คนเฮามันก็ต้องมีการวางแผน แต่ว่าพื้นว่ามันได้บ่อนจอดรถนำ ก็โอเคนะ สมมุติว่าเจ้าก่อออกมานี่จัก 4 เมตร 5 เมตร เทิบลงมา บ่น่าสร้างถึงได้ถามซั่น ก่อนเจ้าสิเฮ็ดเฮือนนี่เจ้าคิดมาดนแล้วบ่ เจ้าคิดมาจักปี สร้างเพิ่น เออ ฉันว่า โอ้ย เห็นเจ้าอะเฮ็ดงานดีก็ข้อยก็ตัดสินใจเฮ็ดโลด เออ ก็บ่ได้คิดอีหยัง ว่า บ่ได้คิดหยัง บ่ได้วางแผนอีหยังหลาย สักอยากทำบ้านเฉยๆ บ่ ก็จริงๆ แล้วฉันก็บ่ได้คิดจะออกมาอยู่ผู้เดียวนี่ เพราะ แล้วมาอยู่มื้อหนึ่งแล้วก็คิดอยากมีลูกมีผัว อยากมีผัวตอนเฒ่า เออ ก็เลยอยากเฮ็ดพี่น้อง เออ บัดมันเอาไปเอามาบัดบ่มีซ้ำ หาใหม่ก็ได้เอื้อย ว่าเพิ่นเฮ็ดเฮือนเนาะทุกคน คันอำมาลามีเฮือนเป็นของตัวเองก็เวลาหมู่มาเล่นมาหยังก็คือแบบอยากกินอยากนอนอยากหยังมันก็จะได้บ่เกรงใจไอ้ทางครอบครัวเพิ่นอันนี้ทุกคนเนาะ เพราะว่าทางครอบครัวเพิ่นก็แม่นอยู่ว่าอันนั้นอยู่ แต่ว่ามันหลายคนละมันก็เลยแบบ แม่น ครอบครัวนางก็เป็น เออ ครอบครัวใหญ่ เออ อยู่น่ะก็บ่ได้อยู่แม่นว่าอยู่ผู้เดียวเนาะ แม่น ทั้งลูก หลายคน ทั้งหลาน สมมุติว่าเอาคือ อันมื้อหนึ่งคืนหนึ่งเอา หมู่มาเล่น เออ กูบ่อยากเมือ เดี๋ยวกูนอนเฮือนมึงจั่งซี้นะ เออ มันก็โอเคทุกคน คือซุมเฮากะ เออ มาเล่น เฮ้ย มาเล่นอยู่พี้ กินเล่นม่วนกันอยู่นั่นกะ เออ มันก็บ่ได้เป็นหยังหั้นเด้ทุกคน มันก็แบบว่า มันเป็นบ้านของตัวเองเนาะ เฮาอยากเฮ็ดหยังก็ได้หั้นเด้ เออ เพราะว่าผู้ใดเฮ้ย มากัน อันนั้นมันก็ห้วย เป็นของตัวเองแล้ว มันจั่งสบายเนาะทุกคน แต่ว่าแท็งก์น้ำนี่ ยังบ่ได้ใส่บ่ ยังบ่ได้ได้แท็งก์น้ำมาใส่ว่ะ ยังบ่ได้ไปซื้อ เขาจ่ายเงินมาเขาไปกินแล้ว เออ คือกันด้วย กะว่าเฮ็ด คือกัน ให้เขาเจ้ามาแอ้มา อันมาเททำแล้วก่อนนั่นเด้ เออ แล้วก็สิเน่งท่อเน่งหยังเข้าไป แบบเฮ็ดทีเดียวได้ ถ้าเฮ็ดทีเดียวห้องน้ำในบ้านในหยังก็ได้ และห้องน้ำนี่เฮายัง เฮาว่าเจ้าสิได้ก้นหม่องใหม่ ห้องน้ำฉันเฮือนน่ะฉันสิก่อฝั่งนั่นเด้อเว้ย เออ ก่อฝั่งน่ะน้ำห้องนั่น ทางนี้ได้สามตัวนั่นใด ทางนี้มันก็ต้องมีหลุมอีก มันไกลกัน มันไกล เจ้าสิเฮ็ดแนวใด ฉันน่ะมันค้างได้ค่ะ ขี่หัวแข้ง แข้งมันค้างเด้อจ้ะ มันก่อนโคโลอยู่ บ่ได้ ท่อใหญ่มันก็ค้างอยู่ดีโดนเนาะ ค้าง น้อยใหญ่ก็ค้าง มันไกล มันบ่ได้ค่อยตกตูมโลด เออ บ่เฮ็ดห้องนี่จบ ข้างนั้นนี่บ่เฮ็ด เฮาก็ว่า เออ มีแต่เฮ็ดอัน ชั่วโมงละห้องก็เจ้าขันมาแหละ ขันไว้เป็นหม่องเก็บเครื่องปะ ห้องโถง ห้องทางขึ้นมาก็เป็น อันนี้เป็นโถงใหญ่เลยแล้วเนาะ เออ บ่ คันเจ้าอยากเฮ็ดว่า บ่เฮ็ดห้องน้ำ แต่ว่าเฮ็ดห้องไว้ เฮ็ดหม่องไว้เก็บเครื่อง ห้องไว้สำหรับแขกคนมาก็ได้นอนต่อ อ้าว สมมุติว่า เออ ตู้เสื้อผงเสื้อผ้าบ่ แบบ เออ กูบ่อยากใช้นะ กูสิเอาออกไปไว้อยู่นี่ ผ้าห่มผ้าห้องบ่ เออ ประมาณนั้นแหละ เอาเป็นห้องเก็บเครื่องซะ ส่วนตัวนี้นะ เห็นลายเม้นอยู่เขาในนั้นนะ เดี๋ยวพอมันพาเฮ็ดห้องน้ำมันก็ไกลเด้ แม่น มันบ่คือทางนั้นเด้ คือทางนั้น ทางขุดห้องน้ำ ทางสวน ทางอันทางหัวซะนะ แล้วก็แล้ว แม่น อันนี้ผัดบ่มีในทางนี้ ผัดทางย่างมา ทางหลังผัดทางครัว มันบ่มี บ่มี มีแต่นั่นแหละ คันซุมเจ้าเฮ็ดห้องก็บ่เฮ็ดใหญ่ปานใดก็ได้ เพราะว่าเจ้าบ่ได้อยู่แม่นบ่ ข้างนี้ ก็มีแต่ไว้ให้แขกอยู่ ก็บัดนี้ตัวส่วนตัวมันเหลือน่ะ เฮ็ดเป็นห้องเก็บของ ชุดเอ้ย เสื้อผงเสื้อผ้าเอ้ย ที่เจ้าบ่อยากใช้ เออ ใบยองยอเอ้ย ที่ว่ามันลายๆ น่ะ ก็เอาไปไว้ ไปเนาะทุกคน เดี๋ยวบ่าวเอื้อก็สิได้ออกนาซะก่อน ออกไปจอบเบิ่งเขาอ้ายซะก่อน สู่ผู้ไถอันนาให้ เป็นจังใดอะไรยังไงอีกทีหนึ่ง เออ ถ้ากระไทยจะ จ้า สิหว่านแล้วเด้อ โอ้ เออ เฮ็ดนาหว่าน ปีนี้น่ะ เจ้าเด้ คือเก่าเลย ดำ พ่อแม่พาทุกข์ยากก็ทุกข์ยากอยู่นี่แหละ คันชุเจ้าทุกข์ยาก เฮาจักสิปากหมอง ไปทุกคน ดีใจด้วย อำมาลาจะได้อยู่บ้านแล้ว เออ เดี๋ยวกะได้ตัวนี้มา ดีใจว่า เออ แล้วก็ได้ตัวนั้นมา แล้วก็ได้อยู่แล้วนี่ ก็ดีใจนะ ดิฉันก็ถือว่าก้าวกระโดดอยู่ได้แล้ว ปีเดียวก็ถือว่ามาฮอดนี่ เฮาเว้าแล้วเจ้าบ่เชื่อเฮา เออ